హాయ్ అండి. కుదిరితే ఒక కప్పు కాఫీ. సో, అన్నట్లుగా కాఫీ లవర్స్ ఎంతమంది ఉన్నారు? సో, కాఫీ లవర్స్‌కి ఫిల్టర్ కాఫీ మంచిగా ట్రై చేయాలి అనుకుంటే మాత్రం ఇక్కడ చూపిస్తున్న ఈ ప్రొడక్ట్‌ని ట్రై చేయండి. ఎందుకంటే నార్మల్‌గా ఫిల్టర్ కాఫీ మీరు సెపరేట్‌గా బాయిల్ చేసుకొని ఫిల్టర్ చేసి అలా కాకుండా పర్ఫెక్ట్ ఫిల్టర్ కాఫీ ఒక మంచి కాఫీ పౌడర్‌తో రావాలి అనుకుంటే ఇది మాత్రం ఖచ్చితంగా ఉండాల్సిందే. మీకు ఇక్కడ చూపిస్తున్నది కూడా చాలా బడ్జెట్ ఫ్రెండ్లీలో నేను తీసుకున్నాను. సో, పర్ఫెక్ట్ ఫిల్టర్ కాఫీ మేకింగ్ ఎలా చేయాలి అనేది కూడా నేను కుదిరితే ఇంకొక వీడియోలో కూడా షేర్ చేస్తాను. బట్ మీకు ఫిల్టర్ కాఫీ ఆల్రెడీ మేక్ చేయడం తెలుసు అంటే మాత్రం ఇది మీకు ఆల్రెడీ తెలిసే ఉంటుంది కదా! సో, ఈ విధంగా మీకు ఒక మంచి బెస్ట్ బై ప్రొడక్ట్ అయితే నేను కింద ట్యాగ్ చేస్తున్నాను. సో, మీకు కూడా ఒక మంచి ఫిల్టర్ కాఫీ పెట్టుకొని తాగాలని ఉందా? సో, వెంటనే ఈ ప్రొడక్ట్ అయితే ట్రై చేయండి. Thank you friends. Please subscribe and like the video.